2,50,000 కోట్ల రూపాయలు. ఎంతమ్మా? 2,50,000 కోట్ల రూపాయలు అప్పు తీసుకొచ్చాడు. ఇంత అప్పు తీసుకొచ్చిన తర్వాత ఈ రాష్ట్రంలో అన్ని ప్రాంతాలు డెవలప్ అవ్వాలని ఉద్దేశం లేకుండా ఆయన డబ్బులు మొత్తం అమరావతిలో ఖర్చుపెట్టడం కోసం, వాళ్ళ మనుషుల కోసం, వాళ్ళ బినామీ కోసం ఎన్ని ప్రైవేటీకరణ చేస్తున్నారు. ఈ రాష్ట్రంలో మెడికల్ కాలేజీలు, మిగిలిన మెడికల్ కాలేజీలు కంప్లీట్ కావడం కోసం కావాల్సిన డబ్బులు ఎంతంటే 2,500 కోట్లు. ఆయన అప్పు తీసుకొచ్చిందేమో 2,50,000 కోట్లలో ఈ 2,500 కోట్లు ఎంత? 1%. ఈ 1% పెట్టేస్తే మెడికల్ కాలేజీలు అన్ని కంప్లీట్ అవుతా ఉంటాయి. కానీ జగనన్నకు మంచి పేరు వస్తుంది, ఈ మెడికల్ కాలేజీలు కంప్లీట్ చేయకూడదు, ఆంధ్ర పక్కన పెట్టేసి పేదవాళ్ళని ఇబ్బంది పెట్టే